ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތައް ރައްކާތެރިކުރުމުގެ އަމުރަކަށް އެދުން. ހާލަތަށް ރިޢާޔަތްކުރުމަށްފަހު، ޚާއްޞަ އެހީތެރިކަމަށް ބޭނުންވާ ފަރާތްތަކަށް މައިންބަފައިން ނުވަތަ ބެލެނިވެރިޔަކު ނުވަތަ ބެލުމުގެ ޒިންމާއާ ހަވާލުވެފަ ހުރި ފަރާތެއް މެދުވެރިކޮށް، ރައްކާތެރިކުރުމުގެ އަމުރަކަށް އެދުމުގެ ފުރުސަތު ލިބިގެންވޭ. މި ހާލަތްތަކުގެ ތެރޭގަ، އެކެއް، އެފަރާތެއްގެ ކިބައިގަ ނުކުޅެދުންތެރިކަމެއް ހުރުން. ދޭއް، ތިމާގެ އަމިއްލަ ނަފްސުގެ ދުޅަހެޔޮކަމަށާއި މަންފާއަށް ވިސްނުމާއި، ތިމާގެ ނަފްސުގެ ދުޅަހެޔޮކަމަށާއި މަންފާއަށްޓަކާ ނިންމަންޖެހޭ ކަންކަން ނިންމުމުގެ ކުޅަދާނަކަން ލިބިގެން ނުވުން، ނުވަތަ އެ ކަންކަމުގެ ބާވަތާއި މުހިއްމުކަން ވަޒަންކުރުމުގެ ގާބިލްކަން ނެތުން. ތިނެއް، ތިމާގެ އަމިއްލަ ނަފްސުގެ ދުޅަހެޔޮކަމަށާއި މަންފާއަށް ވިސްނަން އެނގި، އަދި ތިމާގެ އަމަލުތަކުގެ ސަބަބުން ނުކުންނާނެ ނަތީޖާއާމެދު ވިސްނުމުގެ ގާބިލްކަން ހުރި ކަމުގައި ވީ ނަމަވެސް، އެކަންކަން ބަޔާންކޮށްދިނުމަށް ނުވަތަ މީހުންނަށް އަންގައިދިނުމުގެ ގާބިލްކަން ނެތުން ހިމެނޭ.